서른둘의 봄, 나는 여느 때처럼 동네 서점의 시집 코너 앞에 서 있었다. 오후의 햇살이 유리창을 타고 미끄러져 들어와 바닥에 길게 드러눕던 그런 평온한 오후였다. 나는 제목도 보지 않은 시집을 멍하니 들고 있었고, 그때 한 사람이 내 곁으로 조용히 다가와 같은 선반을 바라보았다. 그 시인 좋아하세요? 그 목소리에 나는 비로소 내 손에 들린 책이 윤동주의 시집이라는 것을 깨달았다. 우리는 서점을 나와 같은 방향으로 천천히 걸었다. 동네 골목을 2블록쯤 지났을 때 서연이 말했다. 봄이 오는 냄새가 나요. 흙냄새 같기도 하고. 나는 그때 처음으로 코를 벌름거리며 공기의 질감을 느껴보았다. 32해를 살면서 봄에게 냄새가 있다는 사실을 처음 알게 된 순간이었다. 비릿하면서도 달큰한 그 냄새와 함께 나는 서연이라는 이름을 마음속에 조용히 저장했다. 두 번째 만남은 우연을 가장한 필연처럼 찾아왔다. 지하철역 근처 커다란 창이 매력적인 카페였다. 나는 커피를 마시러 들어갔다가 창가 자리에 앉아있는 서연을 발견했다. 여기도 오세요? 나의 진부한 인사에 서연은 환하게 웃으며 답했다. 여긴 사람 구경하기 딱 좋거든요. 오늘은 특히 더 그렇네요. 그날 나는 커피를 2잔이나 마셨고 밤새 잠을 이루지 못했다. 계절이 조금씩 몸을 바꾸는 동안 우리는 자주 만났다. 정해진 약속 없이도 연락 한 통이면 충분했다. 말수가 적던 나는 서연 앞에서 이상하게도 말이 많아졌다. 어릴 때 좋아했던 음식, 오래전 본 드라마, 이제는 연락이 끊긴 친구들의 이야기까지 서연은 그 모든 시시콜콜한 이야기를 마치 소중한 보물을 다루듯 귀 기울여 들어주었다. 나는 그 다정한 침묵과 맞장구가 좋았다. 여름이 시작될 무렵의 어느 밤 한강 편의점 앞 플라스틱 의자에 앉아 맥주를 마시고 있었다. 가로등 불빛이 강물 위에서 부서지던 그때 서연이 무심하게 말했다. 나 곧 지방으로 발령 날 것 같아요. 한 달 안쪽으로요. 그 말은 마치 작고 날카로운 바늘처럼 내 가슴 어딘가에 박혔다. 바람은 여전히 미지근한 여름밤이었는데 내 안에서는 서늘한 기운이 번져나갔다. 그 후로 몇 번이나 목구멍까지 차오르는 말들을 삼켰다. 사실은 내가 너를 가지 않았으면 좋겠어. 하지만 매번 문장은 완성되지 못한 채 흩어졌다. 이 감정에 이름을 붙이는 순간 내가 감당해야 할 책임과 잃어버릴 것들이 두려웠는지도 모른다. 나는 결국 아무 말도 하지 못했고 그저 서연과 함께 보내는 시간의 끝을 묵묵히 지켜볼 뿐이었다. 서연이 떠나기 전 마지막으로 우리는 처음 만났던 곳과 닮은 서점에 갔다. 서연은 나무 선반에서 책 한 권을 꺼냈다. 기억해요? 처음에 이거 들고 있었잖아요. 다시 마주한 윤동주의 시집. 나는 그때 읽어본 적 없으면서 읽어봤다고 거짓말을 했다고 고백했다. 서연은 이미 알고 있었다는 듯 웃었다. 그 웃음이 너무 눈부셔서 나는 차마 고개를 들 수 없었다. 서연이 떠난 후에도 서울은 여전히 분주했다. 지하철은 제 시간에 왔고 카페에서는 커피 향이 진동했다. 나만 뭔가 빠져나간 것처럼 가벼워졌을 뿐이었다. 가볍다는 것이 결코 좋은 의미가 아니라는 것을 그때 처음 깨달았다. 나는 서연이 샀던 것과 같은 시집을 펼쳤다. 죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를. 나는 하지 못한 말들 때문에 부끄러웠다. 겨울이 왔다. 나는 발길이 닿는 대로 그 서점을 다시 찾았다. 시집 코너. 윤동주의 책이 있던 그 자리에 섰다. 처음 만났을 때처럼 옆에 누군가 서 있을 것만 같아 자꾸만 고개를 돌렸다. 하지만 내 옆은 비어 있었다. 처음 혼자였을 때보다 더 큰 빈자리가 느껴졌다. 서점을 나와 걷는 길. 찬 바람이 목덜미를 파고들 때마다 나는 서연이 말했던 봄의 냄새를 그리워했다. 다시 봄이 왔다. 거리에 꽃이 피고 흙냄새가 진동할 때마다 나는 어김없이 그 이름을 떠올린다. 감정에 이름을 붙이지 않으면 사라질 줄 알았는데 이름이 없어도 그리움은 차곡차곡 쌓여만 갔다. 나는 지금도 그녀의 이름을 누구에게도 말하지 않는다. 다만 봄이 올 때마다, 한강을 지날 때마다, 시집 코너 앞에 설 때마다 마음속으로 가만히 불러본다. 나만 들을 수 있는 아주 작은 목소리로.